สาวลอยว่าแซ่บพี่น้อง ก็เลยมาเลาะเก็บตามไฟ มันมานำไฟได้หลายเติบเลยเด้ มานำไฟ ผมมีเวียกมาเลาะเก็บแมงอันนี้ สิไปขั่วซิมเบิ่ง เห็นแต่สาวลอยว่าแซ่บ มันมานำไฟจ้า อันนี้บ่แม่น หาเลาะเก็บนำไฟ สาวลอยว่าโลละตั้งพันปลายพอดี ผมมีเวียกเลาะเก็บแมงกอก มาอีกแล้ว พ้ออีกแล้ว พ้ออีกแล้ว สองโต สองโตคือละ ตายแล้ว บ่ได้เอากระปุกมา มาย่างเลาะเบิ่งซื่อพี่น้อง บ่ได้เอากระปุกมา เอากระปุกมาใส่ก็ได้สามตัวจ้า แนวแซ่บสาวลอย สาวลอยว่าแซ่บ เลยมาหาเลาะเบิ่งตามไฟ เดี๋ยวไปเอากระปุกมาใส่ก็เด้อ เห็นสาวลอยว่าแซ่บก็เลยมาเลาะเก็บก่อนพี่น้อง พ้ออีกแล้วหนึ่งตัว เขาเอิ้นแมงหยังพี่น้อง สาวลอยว่าแซ่บว่าซั่น ข้อยผู้มักกินแมงเลยต้องมาหาเยืองเบิ่ง แม่นดอกมันมานำไฟพี่น้อง เห็นไหม นี่จ้ะ มันมานำไฟ เห็นแต่หมู่มาเล่นนำมื้อนั้น มันมาเลาะเก็บก็ได้บักหลายๆ นะครับ พอได้ซิมเบิ่ง นำเมือขั่ว มันมานำไฟเดี๋ยวเฮือนนางมีหลาย มีไฟสนามเด้พี่น้อง ไฟหลายดอก เลาะเก็บแมงพี่น้อง แถมอากาศดีดี เจออีกแล้ว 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 ตัวนี้ตัวบ่ใหญ่ ผมไปเวียกมันอย่างเลาะจับแมงอันนี้พี่น้อง อากาศก็เย็นๆ ฝนบ่ตกมาได้บ่มื้อแลง เพราะว่าข้อยหว่านเกลือไว้ เจออีกแล้ว เจออีกแล้ว ข้อยหว่านเกลือไว้ จักว่าสิได้พอขั่วพี่น้องนี่ พ้ออีกแล้ว พ้ออีกแล้ว สองโตติดกัน โอ้ย เขาเยืองแนวใดพี่น้อง อยู่ในต้นไม้บ่ มันคือมาตอมไฟหลายแท้ ได้หลายเติบเลยเด้ พ้ออีกแล้ว พ้ออีกแล้ว ตัวนี้ใหญ่เติบเด้อนี่ นี่ตัวนี้ใหญ่เติบ นี่ อ้าย สองตัวติดกัน ตัวนี้ใหญ่เติบ โอ้ย เก็บมันม่วนพี่น้องนี่ พ้ออีกแล้ว พ้ออีกแล้ว อ้าย ตัวนี้ใหญ่ ตัวนี้ใหญ่ โอ้ย ตัวใหญ่ ตัวนี้นะ ตัวใหญ่ นี่ใหญ่พี่น้อง ตัวนี้ใหญ่นี่ ตัวนี้บักใหญ่เนาะ ตัวนี้ใหญ่จ้า ใส่จ้า ป้า พอขั่วแล้วพี่น้อง เอา เห็นแต่สาวลอยไว้ว่าแซ่บๆ ผักบัวเคยได้มาเลาะเก็บนั่นนี่ เอา เขาจะเลาะเก็บก่อนมื้อนี้ เขาจะได้พอขั่วเลยเด้นี่ เอ้ย พอแล้ว นี่ มันมานำไฟพี่น้อง สองตัวติดกัน นี่ โอ้ย อยากฮู้เดี๋ยวมันอยู่น้ำ เอา มันอยู่ในต้นไม้แนวใดวะ เออ นี่ ว้าย พ้ออีกแล้ว คือเยืองม่วนแท้วะ มาเลาะเยืองแมงพี่น้อง มาเลาะเยืองแมง วิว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  มาตอมไฟ อ้าว คักเด้บัดนี้ หากินข้างเฮือนพี่น้อง นี่ มาตอมไฟ พ้อตลอด นี่พี่น้อง มาหลายๆ รถลูก สับไปขั่ว ผัวนี่แหละ อากาศก็เย็นเย็น สองกองใส่ไก่เฮา กับบรรยากาศเย็น เสียดายมันมีไฟ เดี๋ยวนะสิซื้อโซลาร์เซลล์มาใส่อยู่ ทีละขั้นตอนพี่น้อง วัดสะพานกับบ่ทันได้เฮ็ด ฮือนนางมีไฟหลายเด้พี่น้อง ไฟสนามมันเลยมาแล้วนี่ นี่ นางมาจับอยู่นี่พี่น้อง นางมาหาวางไข่ใส่ต้นไม้ฉันนี่แหละ เธอมาวางไข่ใส่ต้นไม้ฉัน เธอก็ต้องเจอฉันจับนะจ๊ะ นี่ แบบว่านึกเลยว่าเขาสิมีแบบนี้ ฮักกะเห็นอยู่มื้อนั้นหมู่มาเล่นน้ำ เห็นมันเลาะเก็บ เออ อันว่าแซ่บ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  แต่บ่นึกว่ามันสิมีหลายปานนี้ อันมาตอมไฟพี่น้อง นี่นี่นี่ พ้ออีกแล้ว พ้ออีกแล้ว เออ ไฟสนามนี่ก็มีประโยชน์เนาะ โอ้ มีประโยชน์นี่กัดแต่โดนแล้ว ตอนแลงก็แมงเม่า พ้อเรื่อยๆ พี่น้อง นี่ มาหาวางไข่ มาตอมไฟ เอา มาอีกแล้ว มาอีกแล้ว ได้เก็บเรื่อยๆ อยู่เด้ คันเลาะอยู่นี่จักว่าสิได้เต็มขวดผู้บ่จัก มาตอมไฟเลยเด้อพี่น้องนี่ ตัวนี้ก็บักใหญ่นี่ นี่ตัวบักใหญ่ ตัวบักใหญ่นี่ โอ้ย ตัวนี้ใหญ่วะ กันเลยจ้ะพี่น้องจ๋า นี่จ้า เห็นเพิ่นว่าโลละ 1,500 โล 1,500 หากินยาก แต่บ่ฮู้มันอยู่แนวใดเด้อ แต่นี่มันมาตอมไฟ นี่ พอขัวแล้วจ้า พ้ออีกแล้ว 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 ไต่ออกมา ไต่ออกมา เพิ่นมาตอมไฟพี่น้อง เอาตัวนี้ก่อนแล้วกัน ตัวนี้อยู่นอก นี่ ลมก็เย็นโชยๆ จะเด้มี นี่ออกมาหาจับแล้วพี่น้อง ยี่ พอขัวแล้ว ป้า มันมาอีกแล้ว หากะมาสังเกต หากะมาเยืองเบิ่งพี่น้องเอ๋ย นี่ ป้า สองตัวพี่น้อง สองตัว สองตัวติดกัน เอาตัวใหญ่ก่อนเนาะ นี่ จะมาเอาตัวน้อย มาตอมไฟ มักไฟขาว เออ ไฟนี้มันก็มีประโยชน์ดีหว่า ไปเบิ่งตัวนั้นก่อน มีบ่ ตัวนี้ไม่มี นี่มี ว้าย นี่พี่น้อง นี่ สองตัวติดกัน ข่อยฮักกะฮู้มันมี ข่อยฮักกะมาไต่พี่น้องเอ้ย นี่ ฮักกะมาสังเกต หามันนี่อยู่ลุ่มพี่ก็มี โอ้ย ม่วนเด้บัดนี้ มันยังแมงนี่ก็ม่วนเสย ป้า นี่ นี่ มันคือแมงอะไร พี่น้องมึงเนี่ย จะเบิ่งนำข่อยเนี่ย เอาตัวใหญ่ก่อน ซ้ำข่อยสิขัววันนี้นะ จับตะปูตะโปดอยู่ จับตะปูตะโปดอยู่ มันคือแมงอะไร บ่ได้นอนดอก ข่อยวันนี้สิเลาะเก็บแมงนี่เบิดคืนนี่แหล้ว คือมาดีแท้เด้อพี่ เอาไปหลายเนาะ ในบ้านมีสองตัว สองตัวติดกัน บ่ได้ไปไสดอกข่อยนะพี่น้อง เลาะเก็บแมงอันนี้พี่น้อง สิได้ซิมกับมื้อนี้แหละจ้า บ่เคยมาเลาะจักเทื่อ บ่ฮู้คิดว่ามันสิหลายปานนี้ เกินคำว่าพ่อครัว นี่ เลิศบ่พี่น้อง คักบ่ มันม่วนเก็บนะ มาเลย ป้าว มันได้หน่อยได้เลยนะ สาวลอยได้เห็นเด้ สาวลอยได้ตัวเดียวก็ขัวนะ แซ่บเพิ่นว่า พี่น้อง สองตัว สองตัว นี่ สองตัว สองตัว แนวแซ่บ แนวแซ่บ สองตัวติดกัน แนวแซ่บ แนวแซ่บ นี่ หาเก็บไปขัวก่อนเด้อ ครั้งแรกแค่นี้ นี่ก็สองตัว จับอยู่ในไม้นี่พี่น้อง สองตัว ตัวบักงาม งาม มันมาตอมไฟนะพี่น้องครับ บ่ได้ฮู้วิธีไต่ดอก มันมาตอมไฟนี่ นี่ เก็บไปเก็บมากับม่วนเด้พี่น้องเอ้ย ไต่ดุบๆๆๆ ตัวนี้พี่น้อง นี่ เลาะเก็บ เพิ่นมาตอมไฟ นี่ มาเรื่อยๆ มาเรื่อยๆ จ้า ได้เก็บเรื่อยๆ พี่น้อง มาเรื่อยๆ จ้า ยังอยู่กลางเดิ่นเลยจ้าพี่น้องจ้า นี่จ้า โอ้ย ตัวนี้ตัวใหญ่ นั่นเด้จ้ะ ไม่ใช่ ตัวนี้ตัวใหญ่จ้ะ นี่ บ้านฉันมันสมบูรณ์ขนาดนี้เลยเหรอ เลาะเก็บแมงไปพวกขัวเสยพี่น้องเอ้ย นี่คือต้นลำสำ หาซื้อไฟแมงดามาติดก่อนนะ จะว่าได้หลายจักเนาะ จะว่าสิได้หลายกว่านี้บ่จัก แค่นี้ยังได้หลายเติบเลย ได้เก็บตลอด ไปเก็บมาจะเต็มขวดเลยพี่น้อง เก็บไปเก็บมาก็สิเต็มขวดพี่น้อง โอ้ย ตัวใหญ่ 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 ก็สิมาทาง อันนี้ก็ว่าได้ทางจักเทื่อนี่ เกิดนี่ตัวนี้ตัวใหญ่ โอ้ย ลมเย็นแท้เด้ ฝนก็บ่ตกแล้วเนาะ นี่ มันก็ม่วนส่ำนี้แหละ เดี๋ยวนี้ยังได้เก็บตลอด มันบินมาแล้วมันก็มาจับอยู่ตามไอ้ลานหินนี่พี่น้อง กระต่ายเล่นตามพะลานหิน หินที่เฮาโรยนี่ก็มีประโยชน์อีกแล้ว โอ้ จังสิข้อยก็มาเลาะเก็บแต่โดนแล้วอันนี้ หากก็สิมาเลาะเบิ่งนี่พี่น้องเจ้าฮู้นี่นะ ว่ามันมีแมลง เฮ็ดแต่สาวลอยว่าแซ่บว่าแซ่บหั่นนะ สองตัว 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 สามตัว มาเด้อพี่น้อง มาเก็บนำกันกำลังม่วน สามตัวเลยเด้อ ไฟ สี่ตัว อยู่วางนี่ได้ห้าตัว ห้าตัว หกตัว โอ้ย พี่น้อง คิดว่ามันสิหลายปานนี้ ป้า หงเสือก็มาไต่แต่โดนแล้วนี่นะ อยู่ดีมื้อนี้เพิ่นคิดอยากมาย่างเลาะเก็บ เห็นมาหลายมื้อแล้วมันบินเข้าเฮือน ตึบตับ ตึบตับ ตึบตับอยู่ โอ้ย ว่าสาวลอยว่าแซ่บ ว่าก็สิเก็บขัวก็ได้แบบโตสองโต สิพอขัวบ่ บ่ได้มาสังเกตนะนี่ บัดนี้มื้อนี้ก็เลยมาสังเกต มาเลาะเนี่ย มาเลาะเบิ่งตามไฟตอนแรกนะ บ่ได้เอาโคมมาเยือง มาเลาะเบิ่งตามไฟดอก พัดเห็น พัดเห็น ก็เลยได้มาเก็บเป็นจริงเป็นจัง กับพ่อขัวพี่น้องเอ้ย เราต้องมาหากำจัดแมลงที่มันมาหาไข่ใส่ต้นไม้เรา แล้วก็เป็นด้วงกินต้นไม้เรา ผงโรยกะเบิดแล้ว สิได้สั่งมาใหม่อีกแล้ว มาเบิ่งผลงานครับพี่น้อง ก่อนสิฝากบรรยากาศ ป๊า ผลงานเก็บแมงกอกพี่น้อง จนเต็มกระปวดพุ้นน่ะ คันเทออกนี่บ่แม่นน้อยๆ เด้ เป็นกระซามประเด็นนั้นบ่แม่นน้อยๆ พี่น้องนี่ แมงกอกมื้อนี้จ้า บ่เคยเยื้องจักเทื่อ ฮักกะลองครั้งแรกพี่น้อง บ่นึกว่ามันสิมาหลายปานนี้ ป๊า มันอยู่นำต้นอีหยังวะ ปกติคือสิหลายมึงนี่ ได้หลายแฮง บ่ต้องไปไกล หาฮอบฝั่งข้างเฮือนเฮานี่แหละพี่น้อง ป๊า มึงนี่คักๆ สิได้ฝากบรรยากาศไว้ส่ำนี้แหละ มื้ออื่นยังสิคั่วกินพี่น้อง โลละ 1,300 บาทพอดีนะ บ่นึกว่าสิได้หลายปานนี้ ได้ประมาณ 3 ขีด สิเอาไว้ขายบ่วะ ขังไว้ มื้ออื่นเก็บเพิ่ม ได้หลายๆ เนาะ พุ้นน่ะ ขังไว้ได้ มันจะสิบ่ตาย จะมีตัวตายนำอยู่ห้องหลุมพี้ ตัวตายมันอยู่ห้องหลุมนะ ปิดฝาแล้วก็เจาะหูเจาะหูไว้ ได้หลายคักอีหลีพี่น้อง